हाय फ्रेंड्स, थैंक यू फॉर सब्सक्राइब टू माय चैनल। ओके, ई रोज नेनु चेप्पोबोये वीडियो एंटंटे एपी एग्जाम 2020 64 पेपर एक्सप्लेन चेप्पोतानु। सो फस्ट वच्चे नंबर सीरीज अंड नेक्स्ट लॉजिकल अंड अरिथमेटिक एबिलिटी, सो अंड मेंस्ट्रुएशन अन्नी ई रोज एक्सप्लेन चेप्पोतानु ई वीडियोलो। सो स्टार्टिंग टू एंडिंग चूडंडि, एंदुकंटे टीएस एग्जाम इंका 2 डेस్ లో ఉంది। सो మీకు చాలా అంటే చాలా యూజ్ అవుతుంది। అండ్ టీఎస్ అనే కాదు, రైల్వే ఎన్టీపీసీ ఆర్ఆర్బీ గ్రూప్ ఈ గాని ఈ అన్ని ఎగ్జామ్స్ లో మనకి వచ్చే క్వశ్చన్ ప్యాటర్న్స్ అన్ని సేమ్। సో ఆ క్వశ్చన్స్ ని విత్ ఇన్ టైం లో మనం ఎలా చేయాలి అండ్ ఎంత ఎలా మనం స్మార్ట్ గా ఆలోచించాలి ఎగ్జామినేషన్ హాల్ లో క్వశ్చన్ ని ఎలా చేయగలగాలి వితౌట్ యూజింగ్ ఎనీ ఫార్ములాస్ అనేది ఈ సెక్షన్ లో నేను మీకు చూపించబోతున్నాను। ఓకే, ద ఫస్ట్ క్వశ్చన్ హియర్ ఇస్ 133 ని ఏ విధంగా రాసుకోవచ్చు అంటే ఇట్స్ 11 స్క్వేర్ ప్లస్ 12 ఇస్ 133 and this is the series is okay malli chudam endukante idi manaku odd number avutundi and prime number avutundi okay idi em raaskovachu 7 square plus 8 ante 7 11 anedi enti manaki prime number ante next vache prime number enti 13 so 13 square is plus 14 is the answer so 169 plus 14 is 183 so this is the answer aa vidhanga aalochindam so idi chusinatte 2 7 17 so 5 difference 10 difference 15 difference 20 25 30 next 35 plus 35 this is 142 is the answer and the next question this is a square so 4 square 6 square 10 square and 12 square okay 10 square and 12 square and next will be plus 2 plus 4 next plus 2 and plus 4 that is 16 16 square is 256 here 1/6 becomes 1/2 ante 1/6 1/2 ayindante enta add chest avutadi ante ee 6 becomes 2 kavali ante meeda em undali manaku 3 undali okay na ante 1/6 ki enta add chesthe manaki meeda 3 vastadi it will be 1/3 1/3 add chesthe em avutadi 6 1 plus 2 is 3/6 so 3 vachindi ante 1/2 vachindi ante 1/3 1/6 ki 1/3 add chesthe 1/2 vachindi next 1/2 ki 1/3 add chesthe em avutadi is 5/6 so this series will be plus adding plus 1/3 to next number so this is 2 plus this is 3/2 3/2 plus 1/3 is how much 3/2 plus 1/3 6 it will be 9 it will be 2 it's 11/6 6 it's 11/6 means 6 plus 5/6 is 15/6 is answer and then next 10 to 30 relation enti is 10 into 3 30 to 150 relation enti into 5 into 9 so 3 5 sorry 5 7 so next will be it's 11 this prime number so 11 into 1050 is 11150 and the next 5 into 2 plus 2 12 into 2 24 24 into 1 plus 1.5 so it is 5 into 2 plus 2 and okay this difference is 12 this difference is 12 so this difference is 16 so this difference is also 16 so 52 plus 16 is 68 okay this is answer 16 2/3 means is 1/6 83/4 means is 18.75 so 21 3/7 means 21.42 so 18.75 em raaskovachu it's 12.5 plus 6.25 12.5 means is 1/8 6.25 means is 1/16 so it 1/8 plus 1/16 next table manaki 21 3/7 ante dani em raaskovachu 21.42 14.28 and 7.14 so 14.28 means 1/7 7.14 means 1/14 so 8 16 and 7 14 next vachide enti manaki combination 6 and 12 clearly 6 and 12 so 6 and 1/6 plus 1/12 means 12 2 plus 1 is 3/12 3/12 means 1/4 1/4 means 25 so this series will be like this so next vachide series enti ikkada 5 and 10 next vachide series enti manaki 1/4 and 1/8 so this will be 3/8 3/8 means 3/8 into 100 it's with 12.5 into 3 that 37.5 is the answer so 37 so 37.5 is the answer like that. So next of the series 5 10 26
చూడగానే అర్థం కాదు. 122 అంటే 11 స్క్వేర్ మైనస్ 1, 7 స్క్వేర్ మైనస్ 1, 5 స్క్వేర్ మైనస్ 1. సో దిస్ విల్ బి 3 స్క్వేర్ మైనస్ 1 విల్ బి 2 స్క్వేర్ మైనస్ 1. సో నెక్స్ట్ విల్ బి 160, సారీ ప్లస్ 1 ప్లస్ 1. ఓకే, దిస్ ఇస్ 169 ప్లస్ 1 170. అండ్ నెక్స్ట్ 18 becomes 100, 100 becomes 294, and 1210. 1210 means 11 square into 10. 11 square into 10. అంటే మనకి ఏమొచ్చింది 11 square into 10. ఇదేం రాసుకోవచ్చు, ఇదేం రాసుకోవచ్చు 3 square into 2. నెక్స్ట్ వచ్చేసి 5 square into 4 is 100. నెక్స్ట్ వచ్చేసి 7 square into 6 is 294. నెక్స్ట్ వచ్చేసి 9 square into 8 is 648. సో నెక్స్ట్ వచ్చేసి 11 స్క్వేర్ ఇంటూ 10 ఇస్ 1210. సో నెక్స్ట్ వచ్చేసి 13 స్క్వేర్ ఇంటూ 11, సారీ 13 స్క్వేర్ ఇంటూ 12. సో 13 స్క్వేర్ ఇస్ ఎండింగ్ విత్ 9, 2 9s ఆర్ 18, సో ఎండింగ్ విత్ 8 ఇస్ ద ఆన్సర్. దిస్ ఇస్ ద ఆన్సర్. ఓకే, క్వశ్చన్ ఇస్ కొంచెం స్మార్ట్ గా ఆలోచిస్తే చాలు. 1011, సో దిస్ ఇస్ మీన్ 1 ప్లస్ 2 అండ్ 0 and 2 this 240 241 2 square 2 cube, so 8. So this will be 11. This will be the 1 plus 2 plus 4, so this will be the 7. So this will be the 5, and this will be the 3, and this will be the 2. So 2 3 5 7 11. Next option number is prime number is 13. So 13 raavalta manaki em kavali, 8 plus 4 plus 1 ante that is 2 cube. 2 cube and 2 square and 241 undadu kaabatti 0 and 240 ఉండాలి కాబట్టి 1. సో 1101 ఇస్ ద ఆన్సర్. దిస్ ఇస్ ద ఆన్సర్. ఓకే, ది డేటా ఇంటిగ్రేషన్ తర్వాత చెప్తాను తర్వాత వీడియోలో. ఓకే, అండ్ వి గో టు నెక్స్ట్ సెక్షన్. ఓకే, ద డే ఆన్ 17 జూలై 2016 వాస్, సో ద డేట్ 16 అండ్ ద కోఎఫిషియంట్ 16 తో డివైడ్ చేస్తే వచ్చే కోఎఫిషియంట్ ఎంత 4. అండ్ 2000 యొక్క మంత్ 46 అండ్ డేట్ ఇస్ 17 అండ్ జూలై యొక్క మంత్ 46. సో 12 ప్లస్ 17 ఇస్ 29, 29 ప్లస్ 4 ఇస్ 33, ఇట్స్ 49, 49 బై 7. ద రిమైండర్ విల్ బి 0. 0 అంటే మనకు వచ్చే ఆన్సర్ ఏంటి, సండే. సో ఆన్సర్ విల్ బి సండే. ద టైమ్ బిట్వీన్ 5:30 AM అండ్ 6:10 AM, ద టూ హ్యాండ్స్ ఆఫ్ ద క్లాక్ విల్ బి రైట్ యాంగిల్. సో దిస్ వన్ బై అజ్యూమ్ దట్ దిస్ ఇన్ ద క్లాక్ 5:30 అంటే 5, ఇక్కడ 5 ఇది అవర్ హ్యాండ్, దిస్ ఇస్ ద మినిట్ హ్యాండ్ 5:30. సో మనకి రైట్ యాంగిల్ కావాలంటే 90 డిగ్రీస్ ఉండాలి, అంటే 5 to 8 వరకు ఉండాలి. 5 to 8 మధ్యలో 90 డిగ్రీస్ ఉంటుంది, అంటే ఎవ్రీ అవర్కి 30 డిగ్రీస్ కాబట్టి 90 కావాలంటే 3 అవర్స్ ఎక్కువ ఉండాలి, అంటే 5 to 8 అంటే అవర్ హ్యాండ్ మినిట్ హ్యాండ్ అనేది 8 దగ్గర ఉండాలి. ఇప్పుడు మనకి ఏమొచ్చింది, మినిట్ వచ్చింది, మినిట్ వస్తే ఆన్సర్ వచ్చేసినట్టు, మినిట్ మినిట్ బై 11 ఇస్ ఆన్సర్. సో 40 ప్లస్ 40 బై 11 ఇస్ ద ఆన్సర్. 40 బై 11 డివైడెడ్ సేమ్ వస్తుంది 3, 11 3 33. సో 7 ఇస్ ద రిమైండర్. 40 ప్లస్ 3 43, 7 బై 11 ఇస్ ఆన్సర్. సో 5 అవర్స్ 43, 7 బై 11 ఇస్ ద ఆన్సర్. ఇది ఎందుకు వచ్చిందంటే, నేను ఒక క్లా ఇది అర్థం కాని వాళ్ళు ఏం చేస్తారంటే, నా నెక్స్ట్ నా ముందు వీడియోలో క్లాక్స్ ఒక వీడియో ఉంటుంది, ఆ వీడియో చూస్తే మీకు అర్థమైపోతుంది. చూడగానే ఎలా పెట్టాలి ఆన్సర్ అనేది. ఓకేనా, ఎవరైనా చూడాలి అంటే వెళ్ళి చూడండి. ద నెక్స్ట్, ద స్మాలెస్ట్ యాంగిల్ బిట్వీన్ ద టూ హ్యాండ్స్ ఆఫ్ ఎ క్లాక్ ఇస్ 1025. 1025 ఉన్నప్పుడు యాంగిల్ ఎంత? సో 25 అంటే 5 దగ్గర ఉంటుంది మినిట్ హ్యాండ్, 10 దగ్గర అవర్ హ్యాండ్ ఉంటుంది. సో ఈ యాంగిల్ ఎంత అన్నాడు, చిన్న యాంగిల్. దిస్ ఇస్ ద లార్జెస్ట్ యాంగిల్, దిస్ ఇస్ స్మాలెస్ట్ యాంగిల్. సో 25 దగ్గర మినిట్ హ్యాండ్ ఇక్కడనే ఉంటుంది, బట్ అవర్ హ్యాండ్ ఈ 25 మినిట్స్ జరిగి మినిట్ హ్యాండ్ జరిగినప్పుడు కొంచెం మూవ్ అవుతుంది. ఎంత మూవ్ అవుతుందో నెక్స్ట్ తెలుసుకుందాం. ఫస్ట్ 10 to 5 మధ్య ఎంత యాంగిల్ ఉంటుందో తెలుసుకుందాం. 10 to 5 మధ్యలో అంటే ఎన్ అవర్స్? 5 అవర్స్. ఎవ్రీ అవర్కి ఎన్ని యాంగిల్స్? 30 డిగ్రీస్. సో 150. ఈ 150 ప్లస్ ఇది ఎంత మూవ్ అయింది ఈ 25 మినిట్స్ లో? ఇస్ 25/2. ఎందుకంటే 1 మినిట్ కి 1.2 అనేది, 1/2 అనేది మూవ్ అవుతుంది అవర్ హ్యాండ్. 25 మినిట్స్ ఎంత మూవ్ అవుతుంది? 12.5. సో 150 ప్లస్ 12.5 ఇస్ 162.5 డిగ్రీస్ అనేది మూవ్ అవుతుంది. దట్ ఇస్ ఆన్సర్. సో మిస్ ఏ హూ ఇస్ డాటర్ ఆఫ్ మిస్ బి. సో మిస్ ఏ హూ ఇస్ ద డాటర్ ఆఫ్ మిస్ బి. మిస్ బి యొక్క డాటర్ అంట, మిస్ బి యొక్క డాటర్ సెట్ టు మిస్ సి. మిస్ సి తో చెప్తుంది ఏమని, యువర్ మదర్ డి ఇస్ ద, యువర్ మదర్ డి అనేది మీకు మదర్ ఓకే.
ఈస్ ద ఎల్డెస్ట్ సిస్టర్ ఆఫ్ మై ఫాదర్ ఎల్డెస్ట్ సిస్టర్ ఆఫ్ మై ఫాదర్ సో ఏ ఒక ఫాదర్ వాళ్ళ సిస్టర్ అనేది డి అంటే డి కు ఏ రిలేషన్ ఏంది దిస్ ఆంటీ ఓకే ఆంటీ అండ్ హూ ఈస్ సెకండ్ చైల్డ్ ఆఫ్ మిస్టర్ ఈ సో ఈ యొక్క చైల్డ్ అంట డి అనేది డి అనే అమ్మాయి ఈ యొక్క సెకండ్ చైల్డ్ దెన్ ఈజ్ రిలేటెడ్ టు సి ఈ అనేది సి కి ఎలా రిలేటివ్ అవుతుంది అనేది క్వశ్చన్ సో ఈ ఈ వల్ల ఈ వల్ల కూతురు డి ఓకే అండ్ డి వల్ల కూతురు సి సో ఈ మనకి ఏమిచ్చింది సెకండ్ చైల్డ్ ఆఫ్ మై ఫాదర్ ఓకే మై ఫాదర్ హూ ఈజ్ సెకండ్ చైల్డ్ ఆఫ్ మిస్టర్ ఈ సో దిస్ ఇస్ ప్లేస్ సో ఈ సీకి ఎలా రిలేటివ్ అవుతుంది వాళ్ళ అమ్మ వాళ్ళ ఫాదర్ సో గ్రాండ్ ఫాదర్ సో తాత అవుతుంది గ్రాండ్ ఫాదర్ ఇస్ ఆన్సర్ ఫ్రెండ్స్ ఏబిసిడి రెండు టేబుల్ ఫేసింగ్ ది సెంటర్ ఓకే ఏబిసిడి సిక్స్ టేబుల్స్ ఎఫ్ ఇస్ బిట్వీన్ ఏ అండ్ బి సో ఏ అండ్ బి మధ్యలో ఎఫ్ ఉన్నాడు ఓకే అంటే బి అండ్ ఏ కావచ్చు ఏ అండ్ బి కావచ్చు టూ పాజల్స్ ఉంటాయి అండ్ బి అండ్ డి ఇస్ బిట్వీన్ సి అండ్ బి అండ్ డి ఇస్ బిట్వీన్ సి అండ్ ఈ సి అండ్ ఈ బిట్వీన్ లో డి కూర్చున్నాడు ఇఫ్ బి ఇస్ ద ఇమిడియట్ లెఫ్ట్ ఆఫ్ సి బి ఇస్ ద ఇమిడియట్ లెఫ్ట్ ఆఫ్ సి అంటే ఇది సో బి ఎఫ్ ఏ దెన్ నైబర్స్ ఆఫ్ ఈఆర్ ఈ యొక్క నైబర్స్ ఏంటి ఈ పక్కన ఎవరు ఉన్నారు ఈ పక్కన డి ఉన్నాడు ఈ పక్కన నెక్స్ట్ వచ్చేది ఏ ఇది టేబుల్ కాబట్టి రౌండ్ కాబట్టి అంటే డి అండ్ ఏ ఉంటారు సో ఏ అండ్ ఏ తో ద డిఫరెన్స్ ఆఫ్ టైమ్స్ ఆఫ్ అరైవల్స్ ఆఫ్ టూ బస్సెస్ ఏ అండ్ బి విజయవాడ బస్ స్టాండ్ ఇస్ 43 మినిట్స్ ఏ కేమ్ టు ద బస్ స్టాండ్ 32 మినిట్స్ లాటర్ ఇట్స్ షెడ్యూల్ టైమ్ ఆఫ్టర్ బి అరైవ్ టు ద బస్ స్టాండ్ 20 మినిట్స్ బిఫోర్ ద షెడ్యూల్ టైమ్ 10:42 అంటే ఈ క్వశ్చన్ రివర్స్ నుంచి రావాలి 10:42 20 మినిట్స్ ఎర్లీగా వచ్చిందంట ఓకే అంటే అతను వచ్చినప్పుడు 10:22 అండ్ ద డిఫరెన్స్ బిట్వీన్ ద టైమ్స్ ఇస్ 43 మినిట్స్ అండ్ ఏ కేమ్ టు ద బస్ స్టేషన్ 30 మినిట్స్ లాటర్ అంటే దీని తర్వాత వచ్చింది అంటే 43 + 32 అంటే ఎంత ఇట్ ఇస్ 75 సో మనకి కావాల్సింది ఏంటి దెన్ ద షెడ్యూల్ టైమ్ ఆఫ్ అరైవల్ ఆఫ్ బస్సీ యొక్క టైమ్ టేబుల్ ఎంత అంటే ఈ 10:22 నుంచి 75 తీసేస్తే ఎందుకంటే ఇట్ లేట్గా వచ్చిన టైం ఇంత మన కరెక్ట్ టైంకి 75 యాడ్ చేస్తే మనకి ఇంత వచ్చింది సో తీసేస్తే సరిపోతుంది సో 1 అవర్ తీసేస్తే ఏమవుతుంది 9:22 ఇంకెన్ని మినిట్స్ ఎక్కువ ఉంటుంది ఇంకా 15 మినిట్స్ సో 15 మినిట్స్ గీ చేస్తే ఏమవుతుంది 907 సో 907 విల్ బి ద కరెక్ట్ ఆన్సర్ ద అరైవల్ ఆఫ్ ఏ ద షెడ్యూల్ టైమ్ ఆఫ్ ఏ సో నెక్స్ట్ క్వశ్చన్ వెన్ ఐ అరైవ్డ్ ఎట్ లోకల్ స్టేషన్ ఐ సా ద నోటీస్ బోర్డ్ దట్ ద నెక్స్ట్ ట్రైన్ విల్ కమ్ ఎట్ 11:45 విత్ ఎ లేట్ ఆఫ్ 12 మినిట్స్ సో 2:35 వస్తుంది ఇట్ లేట్ ఆఫ్ 12 మినిట్స్ అంటే యాక్చువల్ టైమ్ ఈస్ 12:23 ఇఫ్ ద లోకల్ ట్రైన్ కమ్స్ టు స్టేషన్ ఎట్ అరైవల్ ఆఫ్ 30 మినిట్స్ దెన్ ద షెడ్యూల్ డిపార్ట్స్ ఫర్ ద ప్రీవియస్ ట్రైన్ ప్రీవియస్ ట్రైన్ అనేది ఎప్పుడు పోయింది హాఫ్ అన్ అవర్ ప్రతి ఎవ్రీ హాఫ్ అన్ అవర్కి ఒక ట్రైన్ ఉంటుంది అంటే ప్రీవియస్ ట్రైన్ అనేది హాఫ్ అన్ అవర్ ముందు వెళ్ళిపోయింది అంటే 2:23 -30 మినిట్స్ చేసేసరికి ఏమొస్తుంది 11:57 ఈజ్ ద ఆన్సర్ సారీ 11:53 ఈజ్ ద ఆన్సర్ 7 మినిట్స్ ప్లస్ 3 మినిట్స్ 30 మినిట్స్ ఇఫ్ ఏఎం డిఎస్ డొనేట్స్ అడిషన్ మల్టిప్లికేషన్ డివిజన్ సబ్ట్రాక్షన్ రెస్పెక్టివ్లీ దెన్ 20 × s ఇంటూ సో ఎస్ మీన్స్ సబ్ట్రాక్షన్ ఓకే ఏ అండ్ అడిషన్ డివిజన్ సో 4 కట్ సో నీకు ఎంత 6 ఉంది అండ్ 6 + 20 మైనస్ అండ్ 6 ఇంటూ మల్టిప్లికేషన్ 1 అండ్ అడిషన్ 7 సో నౌ 20 - 6 ఇస్ 14 + 7 ఇస్ 21 ఓకే ద నెక్స్ట్ క్వశ్చన్ ఇస్ ఇఫ్ ఎక్స్ ఇంటూ వై ఈక్వల్ టు 1 + x/y దెన్ 20 ఓకే సో ఇఫ్ 1/a² ఇంటూ ఏ ఏమవుతుంది దట్ ఈస్ 1 + 1/a² ఇంటూ ఏ గెట్ క్యాన్సర్ సో 1 + a సో దిస్ బికమ్స్ 1 + a సో ఇఫ్ ఏ ఈక్వల్ టు 1 ఇఫ్ ఏ ఈక్వల్ టు పుట్ ఏ ఈక్వల్ టు 1 దెన్ ఫస్ట్ ఆన్సర్ విల్ బి 2 ద ఫస్ట్ రిజల్ట్ విల్ బి 2 ఇఫ్ ఏ ఈక్వల్ టు 2 ఇట్ విల్ బి 3 ఇఫ్ ఏ ఈక్వల్ టు 3 ఇట్ విల్ బి 4 సో దిస్ సిరీస్ విల్ బి 2, 3, 4 అప్ టు ఇఫ్ ఏ ఈక్వల్ టు 20, 20 ద ఆన్సర్ ద రిజల్ట్ విల్ బి 20, 21
So this the sum of the this number will becomes what? The sum of 2 plus 3 plus 4 is up to 21. ఇలా ఉన్నప్పుడు ఏం చేయాలంటే the first number and the last number. The if you add first number and last number, that is 2023 into and the last number minus 1 by 2 is answer. The last number minus 1 by 2 is answer. So 2021 minus 1 is 2020. So this will be 2023 into 1010 will be the answer. So this will be done. This is a shortcut. ఇది ఎందుకు వచ్చిందంటే మీరు ఇప్పుడు 2 to 10 తీసుకోండి 2 to 10 తీసుకోండి 2 to 10 తీసుకుంటే ఆన్సర్ ఎంత మన 54 ద సమ్ ఆఫ్ ద టర్మ్స్ 2 to 10 విల్ బి 54 సో ఇప్పుడు చూడండి 10 + 2 ఎంత 12 10 + 2 ఎంత 12 అండ్ ఏం తీసుకోమన్నా ఈ లాస్ట్ నెంబర్ లో -1/2 అంటే 9/2 ఇస్ 4. సో 12 × 4.5 ఎంత 12 × 4 = 48 అండ్ 12 × 5 = 6 దట్ ఇస్ 54 సో వచ్చింది మనకి ఆన్సర్ సో దిస్ ఇస్ ద షార్ట్ కట్ okay that will be n + 2 into n - 1/2 will be the shortcut method for this one okay and the next question a = 1/2 b = 1/3 x = this one y = this one then x + y / x - y will be what so this will be the put a = 0 this will be the 1 a = 1 1/2 a = 2 1/2 4 1/4 so 1/8 so this will be the gp it is gp so manaku em ostadi first value a by a - r so this series will be a by a - r a anta 1 1 minus r means difference anta it's 1/2 so x 1/2 minus 1 ante is 1/2 - 1 is 1/1/2 it will become 2 so x value become 2 next y value so same y value em avutundi 1 1/3 1/9 1/27 so a become first value 1 1 minus the exponent is 1/3 so the answer will be 1/2/3 this is be 3/2 it will be 3/2 so x value is 2 y value is 3/2 ipo manaki em adigindi x + y so 2 + 3/2 / 2 - 3/2 so em ostadi 7/2 and 1/2 2 cancel answer will be 7 so answer will be 7 okay na idi ila ichinappudu asa confuse avakandi just use your concept mee chinna pani chadukunna knowledge nanku okka sari use cheyandi ante that is very very simple question okay so x comma y comma z are real numbers but and not all zeros x plus y plus z equal to 0 so I will take some x y and y value z values the sum of the values will become 0 so nen iskunta ante x = 2 y = -1 z = -1 so substitute this value 2² = 4 + 1 + 1/2 and x - 1 2 - 1 is 1 square and y - z is 0 and z - 1 is 1 so it will be 6/2 this answer will be 3 just reverse it this 1/3 is the answer 1/3 is the answer so enduku ochindante prati danne deep knowledge undali ante deep knowledge ela vastante meer eppudaithe formula lekunda nerchukuntaru appude answer so 6/6 = 24 is divided among p q r so that the ratio of p to q is 2:1 and that of q to r is 6:5 so manaku p to q 2:1 undi q to r 6:5 undi ante indulo manaki idi q a idi q a indulo 1 undi le 6 undi so em chestam ante 2 manam em chestam ante equal chestam so idi 6 cheyalante dentha man cheyali into 6 so deeni kuda 6 tho man cheyali appudu emavutadi 12:6:5 anedi p:q:1 so manaku em vachindi idantha share of q q yokka share entha ani adigindi అంటే మనకి 6 ఎంత సో మన టోటల్ ఎంత 12 + 6 18 + 5 = 23 సో 6/23 × 6624 ఇస్ ద ఆన్సర్ ఓకే సో ఇఫ్ యు కొంచెం లాజికల్ గా ఆలోచిస్తే 23 ఉంది ఇక్కడ 4 ఉంది అంటే 3 ని దేంతో మల్టిప్లై చేస్తే మనకి 4 వస్తుంది ఇట్ మస్ట్ బి 8
అంటే ద ఎండింగ్ నెంబర్ మస్ట్ బి 8 సో 6 × 8 = 48 సో నెంబర్ ఎండింగ్ విత్ 48 సో మనకు 2 ఉన్నాయి 2 ఆప్షన్స్ ఉన్నాయి సో ఓకే ఇంకో మెథడ్ ఏం మెథడ్ అంటే 6/23 6/23 అంటే 6 అనే 23 లో ఎన్నో పార్ట్ మేబీ 24 అనుకుందాం 24 అనుకుందాం అంటే 1/4 పార్ట్ అంటే అంటే 6 6 2 4 లో 1/4 అనేది వస్తుంది మనకి మనకి ఈ రెండులో ఎలిమినేట్ చేయడానికి సో 16 4 = 64 అంటే 16 అనేది కొంచెం ఎక్కువ దట్ ఇస్ 17 28 ఇస్ ద ఆన్సర్ కొంచెం నాలెడ్జ్ స్మార్ట్ గా ఆలోచిస్తే ఆన్సర్ చూడి అనే పెట్టేయచ్చు ఓకే In a certain function, the ratio of the gents and ladies was 1:2. But when two gents and two ladies left the function, the ratio became 1:3. So first 1:2 unde, two gents and two ladies helped the 1:3. How many people were present in the function in the beginning? So just to go for the very after effect. First 18 is kunna. 18 is kunte apni amount of this will be 16 6 and 12. Two members koi lo. Ante amount of 4:10. 4:10 ne manki 1:3 avutada kaadu. Idi answer kaadu. నెక్స్ట్ 15 తీసుకుందాం అంటే ఇది 5:10 ఇద్దరు పోయాలంటే 3:8 ఇది అవుతుందా ఒక అవ్వదు నెక్స్ట్ 16 తీసుకుందాం 16 అనేది 3తో డివైడ్ అవ్వదు కదా ఇది ఆప్షనే కాదు నెక్స్ట్ 12 అంటే ఇది 4:8 సో 2 మెంబర్స్ పోతే ఇది 2 ఈ 2 మెంబర్స్ పోతే ఇది 6 సో 2:6 అంటే ఇట్ విల్ బికమ్ 1:3 సో ఆన్సర్ విల్ బి దిస్ వన్ ఓకే నెక్స్ట్ a = √2 + √3 a³ + 1 / a³ So this answer will be very easy. Yes, then let us now solve it. If a value √3 + √2, one by a value, what is it? Just the sign change √3 - √2. Okay? In this, what is it? Big value number raise point. Small value to minus it. Okay? One by a means big value alone. Small value to minus it. That is √3 - √2. And if a value 1 by a value, so a³ + 1 by a³ on the end, a + b³. That is a + 1 / a³ = a³ + 1 / a³ + 3 a × b. That is a × 1 / a cancel out. Next a + 1 / a. So Nikki, this answer is correct. a + 1 / a and what is it? √3 + √2 and √3 - √2. √2 cancel out. 2√3. So a + 1 / a is 2√3. So 2√3² is equal to minus out. So 3 × √3. This will be the answer. So 2√3² is 24√3 and this will become 2√3. Okay, 2√3. So this is 6√3. So 24√3 - 6√3 becomes 18√3. So 18√3 is the answer. Okay. And the next, ఇలాంటి క్వశ్చన్ ఇచ్చిన ప్రేమ్ చేయాలి. చూద్దాం. √10 ఉంది. √10 ని ఎలా రాసుకోవాలంటే √2² is +2 and √5² is +5 and √3² is +3. సో దీని వాల్యూ ఏంటి 2 + 5 + 3 ఇట్ విల్ బికమ్ 10 అలా రాసుకున్నాం అంటే a² + b² + c² రాసుకోండి నెక్స్ట్ 2√6 ఏం రాసుకోండి 2 × √3 × √2 ఓకే అంటే 2ab ఇది a² + b² + c² 2 × a × b ఓకే నెక్స్ట్ ప్లస్ 2 × √2 × -√5 సో ఇట్ బికమ్ 2 - 2√10 అంటే c కి మనకి మైనస్ వచ్చేది ఓకే నెక్స్ట్ -2 × C value is 5 and B value is 3. So 5 × √5 √3 = 15. So clear guy, man, came watching me. This answer will become a² + b² + c² + 2ab - 2bc - 2ca. This will become a + b - c² formula. So what is a? It's √2. It's √2 + √3 - √5. Okay, this whole square. So square ki root cancel. So answer will be a + b - c. This will be the answer. Ikkada 2 minuses unte idantha kuda chain avutundi. Ikkada 2 minuses unte c ki anedi minus vastadi. Ante a + b - c formula isthunnam. Ante one is plus and again is next one is minus. One is plus next one a garu. Idi garu. Idi garu. Choose pettadu. Ante koncham meeru deep ga knowledge unte questions anedi anta easy ga cheyochu. So the sum of all odd numbers is from 1 to 300. So 1 to 300 and n/2² is the answer. n/2, that is 300/2 is 150² that is 225/00 is the answer. This will be the answer. And the next, the value of
x such that this number is divisible by 9. ఒక నెంబర్ 9 తో డివిజిబుల్ అవుతుందంటే ఆ నెంబర్ యొక్క అన్ని యాడ్ చేస్తే కూడా 9 తో డివిజిబుల్ అవ్వాలి. ఇంకా చూద్దాం. 9 plus 18 17, 17 plus 7 is 26, 17 plus 7 is 24, 24 plus 5 is 29 plus 6 is 35. So 35 plus 3 is 38 and 42 it will become 51. So మనకి 51 కి ఎంత యాడ్ చేస్తే ఆ నెంబర్ 9 తో డివిడ్ అవుతుంది. 9 6 are 54 అంటే ఇంకా ప్లస్ 3 యాడ్ చేయాలి అంటే x become plus 3. So this will be the least positive integer which when divided by 2 3 4 5 6 leaves in each case as a remainder 1 and when divided by 7 leaves no remainder. 7th divided is the remainder is 0 and if it divided is the remainder is 1. So first 7th divided number chuddam idi kaadu idi kaadu idu avutundi idu avutundi. So ipudu em cheyali manem andulo 5 tho chusukundam. 5 tho divide avute remainder 1 undali. 5 the remainder 5 the divide is the remainder 1 and it must be 6 or plus 1. So it is 6 ga 7 and it is ga plus 1 it answer. So answer will be this one. Okay, ala check chesukovali. Next the largest 4 digit number, the largest 4 digit number is 9999 and that leaves same remainder 5 when divided by 8 15 12 23. Teen yokka lcm chesukovali. So vidi yokka lcm enta avutundi, lcm is 600. So 600 ante 600 ane number ni దీంతో డివైడ్ అవుతుందో అండ్ ప్రతి నెంబర్ ఈ నెంబర్ తో డివైడ్ అవుతుంది. ఓకే ఫస్ట్ మనం ఆ నెంబర్ అనుకుంటే తర్వాత ఆ రిమైండర్ ఫైనల్ వాటి 5 యాడ్ చేస్తే అవుతుంది. సో మనకి లార్జెస్ట్ నెంబర్ ఇస్ 9999. సో 9999 ని 600 తో డివైడ్ చేస్తే ఎంత వరకు డివైడ్ అవుతుంది చూడండి. ఫస్ట్ 16 ఇంటూ 6 ఆర్ 96 అంటే దట్ విల్ బి 9600 అండ్ 17 ఇంటూ 6 ఇస్ 102 దట్ విల్ బి 10200 అంటే 9600 వరకు డివైడ్ అవుతుంది. అంటే దట్ నెంబర్ ఇస్ 9600 బట్ the remainder will be 500 ante 5 again the answer will be 9605. So this will be the answer. Okay, and the next the least fraction that should be added to ilanti question vachinappudu last lo cheyandi endukante koncham calculative untadi chala fast undali. Okay, nenu ela chupistha. ఫస్ట్ 3 2 బై 3 ఉంది అంటే దీనికి ఎంత యాడ్ చేస్తే పర్ఫెక్ట్ నెంబర్ అవుతుంది ఇట్స్ 1 బై 3 అండ్ దీనికి 5 బై 12 అండ్ దీనికి 27 బై 36 మంది 3 బై 4 అండ్ ఇస్ పర్ఫెక్ట్ నెంబర్ దిస్ విల్ 11 బై 12. ఓకే ద ఎల్సిఎం ఇస్ 12 సో దిస్ 4 అండ్ 5 అండ్ 9 అండ్ 11 సో 29 బై 12 29 బై 12 ఓకే 29 బై 12 అంటే మనకు తక్కువగా ఉంది. So kani idanedi perfect number ante perfect number 6 anadi manaki ante 6 minus 29 by 12 ikkada indulo nunchi teesedam teeseste manaki inkenta part migulutho manaki ardham avutundi. 72 minus 29 is 72 minus 29 is 30 anukunte is 43. So 43 by 12 so 43 by 12 anedi manaki రిమైనింగ్ ఉంది అంటే హోల్ నెంబర్ కాకుండా ఎక్స్ట్రా ఏముంది 43 బై 12 ఉంది. ఇప్పుడు 43 బై 12 కి ఎంత యాడ్ చేస్తే అది పర్ఫెక్ట్ నెంబర్ అవుతుంది అంటే 12 తో ఈ నెంబర్ అని డివైడ్ అవ్వాలి. 43 డివైడ్ కాదు ఎంత యాడ్ చేస్తే డివైడ్ అవుతుంది 48 ఇస్ డివిజిబుల్ బై 12 అంటే ఇంకెంత యాడ్ చేయాలి మనం 43 కి 5 బై 12 అనేది యాడ్ చేయాలి. సో ఆన్సర్ 5 బై 2 చిన్న లాజిక్ ఓకే సో చిన్న లాజిక్ సారీ. Okay, the next question will be 1 plus 1 by 2 it will be 3 by 2 and it will be 4 by 3 ila unnapudu em cheyakandi first what will be meeda number 3 kinda number ostadi 5 so 3 by 5 is the answer meeda anni cut ayipoyalipothe. Okay na so the increasing order of the fraction ante chinna nunchi pedda ante first em cheyalante 4 into 5 enta 20 idi chinna 5 into 6 enta 30 7 into 8 enta 56 6 into 7 is 42 ante next first 20 30 42 56 and this will be the idi chinna number and 56 ante 7 by 8 is the last number 7 by 8 last undali 4 by 8 first undali this will be the answer. Okay, if x manaku y equal 23 w value enda anukuntu so x equal to y equal to z equal to t equal to w ante manaku em ichindu y equal to w ani ichindu ante y value 23 ante w value em avutundi 23 avutundi so answer will be 23.
So when the tax of a community is diminished by 15%, okay, 15% decrease out there, then its consumption is increased by 10%. Then what will be the revenue? And the effect in the only. So one is minus 15, one is plus 10. So A plus B plus A into B by 100 is the formula. So ఇక్కడ మైనస్ ఉన్నప్పుడు మైనస్ తీసుకోవాలండి. ఇది ఏ ఇది బి అండి. సో మైనస్ 15 ప్లస్ 10 ఇస్ మైనస్ 5 అండ్ మైనస్ 150 బై 100 ఇస్ మైనస్ 1.5. ఇట్ విల్ బి మైనస్ 6.5. సో మైనస్ 6.5 మైనస్ 6 పాయింట్ మైనస్ అనేది ఏం సూచిస్తుంది అంటే డిక్రీజింగ్. సో 6.5 డిక్రీజింగ్ గా ఉంటుంది. సో ద రేడియస్ ఆఫ్ సర్కిల్ 10% 10% కి కాంపౌండ్ ఇంట్రెస్ట్ ఎంత ఇస్ 21% ఇస్ ద ఆన్సర్. సో దీన్ని కూడా సేమ్ 10 ప్లస్ 10 ప్లస్ 10 ఇంటూ 10 బై 100. సో దిస్ 20 ప్లస్ 1 ఇస్ 21 ఇస్ ద ఆన్సర్. 21 ఇస్ ఇంక్రీజ్. ఇది ఎలా అవుతుందంటే మీకు కొంచెమైన ఐడియా ఉంటే అర్థమవుతుంది. కాంపౌండ్ ఇంట్రెస్ట్ మీద ఐడియా ఉన్నా లేకపోతే ఇలా పర్సంటేజ్ మీద మంచి గ్రిప్ ఉన్నప్పుడు ఆన్సర్ అనేది వచ్చేస్తుంది. ఓకే, అయితే ఎక్స్ప్లెనేషన్ అంత టైం లేదు. సో చూసుకోండి, నా వీడియోస్ చూసుకుంటే మీకు అర్థమైపోతుంది. By selling an article 5,700, the trader lost 5%. 5% అంటే ఇది వాల్యూ ఎంత 95%. 95% 5,600. 95 into 6 are 57. ఎలా అంటే 9 into 6 are 54, 6 into 5 are 3. 54 plus 3 is 57. అంటే 1% వాల్యూ ఈ 600, 100% వాల్యూ 6,000. ఓకే, 6,000 అండ్ మనకి ఏమిచ్చిండు 5% గెయిన్ కావడానికి, అంటే 5% ఏమవుతుంది ఇందులో ఇస్ 300, అంటే ఆన్సర్ మస్ట్ బి 6,300. ద కాస్ట్ ప్రైస్ ఆఫ్ 15 బుక్స్ ఇస్ ఈక్వల్ టు ద సెల్లింగ్ ప్రైస్ ఆఫ్ 18 బుక్స్. వాట్ ఈస్ ద పర్సంటేజ్ ప్రాఫిట్ ఆర్ లాస్? సో సెల్లింగ్ బుక్స్ అనేది ఎక్కువ ఉంది కాబట్టి కాస్ట్ ప్రైస్ ఆఫ్ 15 బుక్స్ తక్కువ ఉంది కాబట్టి మనకి ఎప్పుడు వస్తుంది ఏమవుతుంది లాస్ వస్తుంది ఆల్వేస్. సో ఎంత లాస్ వస్తుంది అంటే ద డిఫరెన్స్ ఎంత 3 బై సెల్లింగ్ ప్రైస్ ఎంత 18 ఇంటూ 100. సో 3 1 3 6, 100 బై 6 మీన్స్ 16 2 బై 3% లాస్. దిస్ విల్ బి ద ఆన్సర్. నెక్స్ట్, పి అండ్ క్యూ ఎంటర్ ఇన్ ఏ పార్ట్నర్షిప్ విత్ ఇన్వెస్ట్మెంట్ ఆఫ్ 24,000 అండ్ 30,000 రెస్పెక్టివ్లీ. ఆఫ్టర్ 6 మంత్స్ పి విత్డ్రాస్ 4,000. ఓకే, అంటే 6 మంత్స్ తర్వాత 4,000 విత్డ్రా అయ్యిండు. వాట్ ఈస్ ద షేర్ ఆఫ్ ద క్యూ ఆన్యువల్ ప్రాఫిట్ ఫర్ 10,400? ఓకే, ఫస్ట్ 24,000 ఎన్ని మంత్స్ పెట్టిండు 6 మంత్స్. నెక్స్ట్ 24,000 లో 4,000 తీసింది, అంటే 20 ఇంటూ 6 మంత్స్ ఈజ్ టు 30 ఇంటూ 12 మంత్స్. ఎందుకు 24 తీసుకున్నా అంటే ఈ 300 ఈ 300 క్యాన్సిల్ అవుతుంది కాబట్టి తీసుకున్నాం. ఓకేనా? సో ఇప్పుడు మనకి ఏమొస్తుంది 24 ఈ 6 1 6 1 6 12, అంటే మనకి ఏమొచ్చింది 44:60. సో దీని ఏమి ఎలా డివైడ్ చేస్తూ 11:15. సో 11:15. సో మనకి ఏం కావాలి? క్యూ షేర్ కావాలి, అంటే ఇది కావాలి. ఓకేనా? సో సో మనకి 15 ప్లస్ 11 అంటే 26. సో 15 బై 26 ఇంటూ 10,400. 26 4 ఆర్ 104. సో 15 ఇంటూ 400 ఆర్ 6,000 ఇస్ ఆన్సర్. ఓకే, క్యాల్కులేషన్ ఫాస్ట్గా ఉండాలి. ఇంత స్లోగా కూడా, ఇంత నేను ఎక్స్ప్లెయిన్ చేసిన వాడు స్లోగా చేస్తున్నా, లేకపోతే చాలా అంటే చాలా ఫాస్ట్గా చేస్తాను. పి క్యూఆర్ అండ్ ఎస్ ఇస్ ద పార్ట్నర్షిప్. పి సబ్స్క్రైబ్ 1/3 ఆఫ్ ద క్యాపిటల్, క్యూ 1/4 ఆర్ 1/4, రిమైనింగ్ ఇస్ దిస్. వాట్ ఇస్ ద రిమైనింగ్? ఇట్స్ 1 - 1/3 - 1/4 - 1/4. ఎల్సిఎం ఇస్ 12, ఇస్ 12 - 4 - 3 - 3. సో 4 ప్లస్ 3 ప్లస్ 3 ఇస్ 11, 12 - 11 ఇస్ 1. సో 1/12 అనేది ఎవరిది? 4 3 11. ఓకే, 1/3 1/4 అండ్ 1/4. ఓకే, సో దెన్ షేర్ ఆఫ్ ఎస్ అవుట్ ఆఫ్ ఏ ప్రాఫిట్, సారీ ఒక్కరు వెయిట్, 4 12, ఇట్స్ 12 - 4 - 3 అండ్ - 3, సారీ దిస్ బి 10. సో ఇస్ 2. సో 2/12 మీన్స్ ఇట్స్ 2/12 మీన్స్ 1/6. ఎస్ యొక్క షేర్ 1/6, 6,000 లో 1/6 అండ్ ఆన్సర్ విల్ బి 1,000. ఓకే, సో 2 5 P&Q బిల్ ఏ ట్యాంక్ ఇన్ 37.5 and 45 days. 45 మినిట్స్. సో 37.5 అంటే మనకి కొంచెం డిఫికల్టీ ఉంటుంది కాబట్టి దాన్ని మనం డబుల్గా తీసుకున్నాం, అంటే దాన్ని 75 డే, దీన్ని 90 డే. బట్ మనకు వర్క్ అనేది ఆఫ్ తీసుకుంటే సరిపోతుంది. ఓకేనా? సో 75 90 డివైడ్ అయిన నెంబర్ ఎంత? 450. సో 75 ఇంటూ 6 ఆర్ 90 ఇంటూ 5 ఆర్. సో మనకి ఏమిచ్చిండు?
if both pipes are open at a time, after what time the second pipe must be turned off so that the cistern filled in half an hour. Half an hour local in that. P and Q rendu kalisi enta safe work cheyali ante P and Q work chestune Q anedi some time tarvata off chestundi but half an hour tarvata total tank nindindi ante P and award matram starting nunchi ending varaku unnadu ante P and award 30 minutes nindindi Q and award enta safe unnadu ante manaku kavalsina answer so mana 450 undi kada din work ni off chesukovali endukante mana already idinda multiply chesina kada so 225 din double iskunna kabatti idi off iskunna okay antena ఎందుకంటే మనం 37.5 తీసుకుంటే మీకు డిఫికల్టీ ఉంటుంది అందుకే దీన్ని ఏం చేస్తాం అంటే డబుల్ ది వర్క్ ని ఆఫ్ ది ఇప్పుడు మనకి ఇందులో 225 లో పి అనే వాడు హాఫ్ అన్ అవర్ చేసిండు అంటే 180 వర్క్ చేసిండు రిమైనింగ్ ఎంత 45 45 నింపాలి నింపాలి క్యూ నింపాలి క్యూ పర్ అవర్ కి ఎంత చేసాడు 5 సో 45 నింపాలంటే ఎంత టైం పడుతుంది 9 సో 9 మినిట్స్ ఇస్ ది ఆన్సర్ ఓకే సో పి అండ్ క్యూ then 4 and 6 respectively the pipes are opened alternatively starting with p how much time okay it is 4 and 6 divided number 2 will anukundam it will be 3 it will be 2 so 3 plus 2 next 3 next plus 2 so mottham enta ayindi manaki 10 ayindi 4 days lo 10 ayindi so inkenta kavali mottham total work 2 so appudu evaru chestaru next a chestaru a per day enta chestaru 3 chestaru okay na manaku kavalsina work enta 2 ante 4 days manaku kavalsina enta inka 2 P A P and A sir 3. So 4 2 by 3 is the answer. So 4 2 by 3 is the answer. Next, a car has a journey in 10 hours, 42 hours kilometers per hour and 48. So 40 to 48 and speeds. So time same ratio M of the 48 is to 42. That will be 6 8s are 6 7s are 8 is to 7. And then 8 hours but anything 7 hours but anything. టోటల్ ఎంత 15 అవర్స్ పట్టింది సరే మనకు కావాల్సి 10 అవర్స్ అంటే 15 అవర్స్ లో 10 అవర్స్ కావాలంటే దేంతో మల్టిప్లై చేయాలి 2 బై 3 తో మల్టిప్లై చేస్తాం అంటే మనకు ఆన్సర్ వస్తుంది అంటే మనం తీసుకోవాల్సిన నెంబర్ కి 2 బై 3 తో మల్టిప్లై చేసి తీసుకుంటే సరిపోతుంది అంటే ఈ s అనేది 42 కిలోమీటర్స్ పర్ అవర్ తో పోయేది 8 అవర్స్ పోయింది అంటే 42 ఇంటూ 8 ఇంటూ 2 బై 3 ప్లస్ ఈ 48 తో పోయేది ఎంత పోయింది 7 అవర్స్ పోయింది 7 ఇంటూ 2 బై 3 సో 3 1 3 14 సార్ ఓకే దట్ ఇస్ నెక్స్ట్ 3 1 సార్ 3 16 సార్ సో మనకి ఏమొస్తుందంటే దట్ ఇస్ 16 ఇస్ 32 ఇంటూ 7 ప్లస్ 32 ఇంటూ 7 వచ్చింది సో 32 ఇంటూ 7 ఎంత ఇస్ 224 అండ్ 32 ఇంటూ 7 ఎంత 224 సో 224 ప్లస్ 224 ఇస్ 448 సో 448 ఇస్ డన్ ఓకేనా ఇది కన్ఫ్యూజ్ ఏం లేదు ఏం చేస్తున్నా అంటే స్పీడ్ రేషియో ఇచ్చింది దాన్ని టైం రేషియో తీసుకున్నా 8 ఇస్ టు 7 కానీ 8 ఇస్ టు 7 అంటే 8 అవర్స్ అవుతుంది 7 అవర్స్ అంటే మొత్తం మనకి ఎంత వస్తుంది 15 అవర్స్ వస్తుంది కానీ మనకు కావాల్సింది 10 అవర్స్ అంటే 15 ని 10 లో చేంజ్ చేసుకోవాలంటే దేంతో చేయాలి 2 బై 3 తో మల్టిప్లై చేస్తే కప్ 10 అవుతుంది 3 5 సార్ కాబట్టి 2 బై 3 అనేది మనం తీసుకోవాల్సిన ఇక్కడ తీసుకున్నాం అందుకే దాన్ని ఏం చేశాను నేను ఇది 15 అవర్స్ కాబట్టి నేను 10 అవర్స్ తీసుకున్నా కాబట్టి 10 2 బై 3 తో మల్టిప్లై చేశాను బోత్ సో నీకు డిస్టెన్స్ వచ్చింది ఇదంతా ఇది 224 డిస్టెన్స్ ఇది 224 So next, a train traveling at a speed of 80 km per hour reaches a destination 1.5 hours earlier to the time it would have taken for 60 km per hour. అంటే 60 km తో వెళ్తే నీకు సమ్ t అనే అవర్స్ టైం పడుతుంది. అదే 80 తో వెళ్తే నీకు ఏమొస్తుంది అంటే ఈ t అనే టైం కంటే 1.5 అవర్ అనేది తక్కువ పడుతుంది. ఓకే? దెన్ ద డిస్టెన్స్ అన్నాడు. ది డిస్టెన్స్ అన్నాడు. నేను ఏం చేస్తా అంటే సింపుల్ గా ఆఫ్ వెరిఫై చేయండి. ఫస్ట్ 60 తో పోతే దెన్ టైం ఎంత పడుతుంది? 2 అవర్స్ పడుతుంది. 8 తో పడితే టైం ఎంత పడుతుంది 1.5 అవర్ టైం పడుతుంది కానీ డిఫరెన్స్ ఎంత అన్నది మనకి 1.5 అవర్ అనేది డిఫరెంట్ ఉంటుందండి ఇక్కడ ఎంత ఉంది హాఫ్ అన్ అవర్ ఉంది ఇక్కడనే మనం మైండ్ అనేది స్మార్ట్ గా ఆలోచించాలి 120 తీసుకుంటే మనకి ఎంత డిఫరెన్స్ వస్తుంది హాఫ్ అన్ అవర్ మనకు కావాల్సింది ఎంత 1.5 అవర్ అంటే ఇంకా 3 టైమ్స్ కావాలి అంటే డిస్టెన్స్ అనేది ఎంత తీసుకోవాలి మనం 3 టైమ్స్ ఎక్స్ట్రా తీసుకోవాలి అంటే 360 ఇస్ ది ఆన్సర్ ఓకేనా దట్ విల్ బి ద స్మార్ట్ కొంచెం స్మార్ట్ గా ఆలోచిస్తే P and P works twice as much as Q. అంటే P అనే వాడు Q కంటే ట్వైస్ చేస్తాడు. అంటే Q 1 చేస్తే P 2 చేస్తాడు. They work together to finish a work in 12 days. అలా వీళ్ళు ఒక్కరోజు 3 చేస్తున్నారు. అలా 12 డేస్ చేస్తే వర్క్ అనేది కంప్లీట్ అవుతుంది అంట. 12 డేస్ కి ఎన్ని చేస్తారు? 36 చేస్తారు. ఇన్ హౌ మెనీ డేస్ P alone can do that work? P ఒక్కడే చేస్తే ఎన్ రోల్ అవుతుంది? P ఎన్ని చేస్తుంది? 2 చేస్తుంది. టోటల్ వర్క్ ఎంత? 36. ఎన్ని రోల్ అవుతుంది? 18 డేస్. సో 18 డేస్ ఇస్ ద ఆన్సర్. Next,
B alone can complete a work in 6 days. Q is 8 and R is 12. After Q and R together worked for 2 days, okay, first ఏం చేస్తాం అంటే మనం 48 ఎలిసన్ తీసుకో. ఆ 24 తీసుకున్నా, ఓకే 24 తీసుకున్నా. 6 4 are 8 3 are 12 2 are. 4 is to 3 is to 2. ఇప్పుడు మనకి ఏంది ఇది? ఇది P, ఇది Q, ఇది R, ఓకే? ఇప్పుడు ఏం ఇచ్చిందో చదవండి. After Q and R together worked for 2 days. Q and R worked for 2 days అంట. So 1 day ఏం చేస్తారు? 5 చేస్తున్నారు. 2 days కంటే 10 చేస్తున్నారు. అంటే రిమైనింగ్ ఎంత ఉంది? 24 మైనస్ అంటే ఇంకా 14 ఉంది. ఈ 14 ఎవరు చేయాలి? దెన్ ఆర్ లెఫ్ట్ ద వర్క్. ఆర్ అనేవాడు వెళ్ళిపోయింది. అండ్ పి రీప్లేస్డ్ హిమ్. అంటే పి అనేవారు రిప్లేస్ చేసింది. అంటే పి అండ్ క్యూ అనేవారు ప్రీ చేస్తారు. ఓకే, ఇన్ హౌ మెనీ డేస్ విల్ రిమైనింగ్ వర్క్ విల్ బి కంప్లీట్? రిమైనింగ్ వర్క్ అండ్ రిమైనింగ్ వర్క్ ఎంత? 14. సో పి అండ్ క్యూ చేయాలి. పి 4 క్యూ 3 అంటే టోటల్ ఎంత? 7. అంటే ఎన్ని డేస్ పడుతుంది? 2 డేస్ లో వర్క్ అనేది కంప్లీట్ అవుతుంది. సో దిస్ ఇస్ ది ఆన్సర్. And the next, the length of height of a hall 22 meters 6.5 meters respectively. If the area of the four walls of the hall is 442, what is the breadth of the hall? So manaki room anedi area inta 2h into l plus b equal to 442. So manaki em ostadi? H into l plus b equal to 221. Manaki em ichindi? Height ichindi 6.5, length ichindi 22 plus breadth arigindi is 221. So manaki entidi 22 plus b equal to 221 by 6.5. so ee 0.5 tisiste ikkada em ostadi? 2210. so idini ella smart ga cheyalante 13 5 65 13 1 13 91 remaining, that is 13 7 170. so 15 3 15 15 4 20. so ante 34 ochindi. ante 22 plus b equal to 34, ante b value entu undali? 2. so b value is 2. okay, ఫాస్ట్ గా ఉండాలి, చాలా అంటే చాలా ఫాస్ట్ ఉండాలి. ద ఏరియా ఆఫ్ ద డైమెన్షన్స్ ఆఫ్ ద పాత్ ఆఫ్ 2 మీటర్స్ వైడ్ అరౌండ్ ఏ రెక్టాంగులర్ ట్రీ డైమెన్షన్ 60 మీటర్స్ 40 మీటర్స్. అంటే ఇది 60 అనుకుందాం, ఇది 60 ఇది 40 అంటే మీకు 2 మీటర్స్ వైడ్ తో పాత్ వస్తుంది. అంటే ఇది 2 మీటర్స్ ఇది 2 మీటర్స్ అంటే టోటల్ ఎంత అవుతుంది? ఇది టోటల్ ఎంత అవుతుంది? ఇది 60 ఉందే ఇక్కడ 2 పెరిగింది, ఇక్కడ 2 పెరిగింది, అంటే ఇది 64 అవుతుంది. ఇది 40 ఉంది, ఇక్కడ 2 పెరిగింది, ఇక్కడ 2 పెరిగింది, 44 అవుతుంది. సో మనకి ఏం అడిగిండు? The path area again, and 64 into 44 minus 60 into 40. And then go. This path is now put area. And then, man, this area got only total area minus the total area minus this area. This is the man. This area also. So, if put no way in there, in this the man. 4 into 4 into 16. End with 6. Here, end with 0. So, 6 minus 0 is 6. So, ending with 6 is the answer. Ending with 6 is the answer. This will be the answer. Okay. And the next, the volume of the right circle cylinder. సిలిండర్ యొక్క ఫార్ములా ఏంటి? వాల్యూమ్ పై ఆర్ స్క్వేర్ ఈజ్ ఈక్వల్ టు ద వాల్యూమ్ ఆఫ్ ఎ స్పియర్ 4/3 పై ఆర్ క్యూ. స్పియర్ యొక్క వాల్యూమ్ ఫార్ములా ఈజ్ ఈక్వల్ అన్నాడు. సో పై పై గెట్ క్యాన్సల్, ఏం చేయకండి. ఇప్పుడు మనకి ఏం అడిగిందంటే ద రేడియస్ ఆఫ్ ద సిలిండర్ అడిగిండు. రేడియస్ ఆఫ్ ద సిలిండర్ ఆర్ వాల్యూ అడిగిండు. మనకి ఏమి ఇచ్చిండు? హైట్ ఇచ్చిండు. అది సిలిండర్ అది అంటే ఆర్ స్క్వేర్ ఇంటూ 20 ఈక్వల్ టు 4/3 ఇంటి ఆర్ వాల్యూ ఇచ్చింది మనకి ఏంటి? 15 ఇచ్చింది దీన్ని. సో 15 ఇంటూ 15 ఇంటూ 15. ఇక్కడ నేను స్మార్ట్ గా థింక్ చేయాలి. 3 1 3 5 5 4 20. సో ఇది క్యాన్సిల్, ఇది క్యాన్సిల్. సో ఆర్ స్క్వేర్ ఈక్వల్ టు 15 ఇంటూ 15, అంటే ఆర్ బికమ్స్ 15, ఆర్ బికమ్స్ 15. సో ఆన్సర్ విల్ బి ఆర్ బికమ్స్ 15. సో ఓకేనా? అంటే ఎలా థింక్ చేయాలి క్వశ్చన్ నువ్వు చేసేటప్పుడు అనేది చెప్తున్నా. హౌ మెనీ సాలిడ్ స్పెరికల్ బుల్లెట్స్ ఆఫ్ 1.5 డయామీటర్, అంటే ఆర్ బికమ్ 0.75. దీని ఏం రాసుకో? 3/4 కూడా రాసుకో. ఓకే, మేడ్ అవుట్ ఆఫ్ ది సాలిడ్ లీడ్ సిలిండర్ ఇస్ 20 సెంటీమీటర్స్ హైట్ అండ్ 6 సెంటీమీటర్స్ రీడియస్. సో ఎన్ని కావాలి అడుగుతుంది బుల్లెట్. సో మనకి ఎందులో సిలిండర్ ఇచ్చింది. ఓకేనా? సో మనకి సిలిండర్ అంటే ఫార్ములా ఏంటిది? పై ఆర్ స్క్వేర్ హెచ్. ఓకేనా? అండ్ దీని వాల్యూమ్, వాల్యూమ్ ఆఫ్ సిలిండర్ బై వాల్యూమ్ ఆఫ్ ఎ బుల్లెట్. వాల్యూమ్ ఆఫ్ ఎ బుల్లెట్స్ ఇదేంటిది? వాల్యూమ్ ఆఫ్ ఎ బుల్లెట్స్ ఇది పై, సారీ, ఇల్లు 4/3. ఇంకా స్పెరికల్ షేప్ లో ఉంది, స్పెరికల్ వాల్యూమ్ ఏంటి? 4/3 పై ఆర్. సో మనకి ఏమేమి క్యాన్సిల్ అవుతుంది? పైకి పైకి క్యాన్సిల్ అవుతుంది. ఇప్పుడు ఆర్ వాల్యూ ఏమిచ్చింది ఇందులో? 6 6 స్క్వేర్ ఇస్ 36. హైట్ వాల్యూ ఎంత? ఇస్ 20. సో 20, సో 36 ఇంటూ 20 బై, సో 4/3 ఆర్ క్యూ. ఆర్ వాల్యూ ఎంత? మనం 3/4 రాసుకుంటే మనకి ఈజీ అయిపోతుంది. 3/4 అంటే 3 క్యూబ్ ఇస్ 27 అండ్ 4 క్యూబ్ ఇస్ 64. సో ఇప్పుడు మనకి ఏమొస్తుంది? 36 ఇంటూ 20 బై 4 × 27 × 3 × 64. ఓకే నా, దిస్ విల్ బి ద ఆన్సర్. సో 9 4s are 9 3s are 3 3 గెట్ క్యాన్సల్, 4 1s are
4 cancel. So 64 into 20 is the answer. So 64 into 2 is 128. 1280 will be the answer. So ante ikkada nu 1.75 teeskunte neeku answer raadu. Okay na, time waste avutadi. Ante nu teeskovalsindi enti ikkada 3 by 4. So this ikkada nu teeskoval smart ga think cheyalsindi entante 3 by 4 teeskovalanedi nu think cheyali. Okay na, the ratio of the area of a square to the area of a diagonal, square of a diagonal. So area of a square is a square and the area, diagonal length and the is root 2a. Deen square adigina ante em avutundi 2a square. So a square is to 2a square, a square is to get cancel, it will be 1 is to 2. So 1 is to 2 will be the answer. And the next, a window is in the shape of a square surrounded by a semicircle. If the length of the side of a square is 56, then area of a window adigindi ante manaki square lo undi and semicircle lo undi. Okay, square yokka area formula enti is a square ante manaki length ichindi square yokka side ichindi ante 56 into 56. నువ్వు ఏం చేయకు, ఇలానే ఇలానే ఉంచు. ఓకే, 56 ఇంటూ 56 టోటల్ మల్టిప్లై చేయకు. నెక్స్ట్ ఏముంది మనకి, ఇది ప్లస్ ఏరియా ఆఫ్ సెమీ సర్కిల్. సెమీ సర్కిల్ అంటే ఏరియా ఏంటిది, పై ఆర్ ప్లస్ టూ ఆర్, పై ఆర్ ప్లస్ టూ ఆర్. ఓకేనా, సో పై ఇంటూ ఆర్ 22/7. ఆర్ అంటే ఎంత, ఇప్పుడు 56 అంటే దిస్ ఈస్ ద 56 సెమీ సర్కిల్ అంటే ఇది ఏమవుతుంది, డయామీటర్ అవుతుంది అంటే రేడియస్ ఎంత, అందులో హాఫ్ అంటే 28. సో 7 ఇంటూ 4 22 ఇంటూ 4 అలానే ఉంచు 2 into r, r ఎంత is 28. సో 2 into 28. ఇప్పుడు చూడు నీకు 2 into 28 అంటే ఎండింగ్ విత్ 6. ఓకే, ఎండింగ్ విత్ 6. 4 into 2 అంటే ఎండింగ్ విత్ 8. ఓకే, అండ్ 6 into 6 అంటే ఎండింగ్ విత్ 6. ఓకే, ఎండింగ్ విత్ 6. ఓ ఒక నిమిషం. ఓకే సారీ, ఇది పై ఆర్ స్క్వేర్, పై ఆర్ స్క్వేర్ 5r² + 2r. 5r² అంటే ఇక్కడ ఇంకేమొస్తుంది మనకి, ఇంకా 28 వస్తుంది. ఓకే, సో 8 ఇంటూ 2 ఇస్ 6, ఈ దీని 6 ఎండింగ్ విత్. సో ఇదేమవుతుంది, 8 ఇంటూ 4 ఇస్ 32, 2 ఇంటూ 2 ఇస్ 4, ఎండింగ్ విత్ 4. అండ్ హియర్ ఇస్ ఓకే, ఇలా అయితే కన్ఫ్యూజింగ్ ఉంది కాబట్టి మా కరెక్ట్ వేలో చేద్దాం. ఓకే, so a square is 56 in 56 into 56 plus pi r square plus area of a semicircle, semicircle is pi r square by 2. This okay, pi r square by 2, pi r square plus 2 r. So pi r is 28. 22/7 into r square is, r is 28 into 28. 7 into 7 4 are. Okay, and 2 r means 56. So 6 and 6 2 and 4. ఓకే సారీ, ఈ క్వశ్చన్ తర్వాత చేద్దాం, ఎక్కడ మిస్టేక్ అయిపోయింది. అండ్ నెక్స్ట్ క్వశ్చన్, ద ఏరియా ఆఫ్ ఎ సెమీ సర్కిల్ ఇస్ 1925, దెన్ ఇట్స్ పెరిమీటర్ ఇస్ అప్రాక్సిమేట్లీ. ఓకే, ఏరియా ఆఫ్ ద సెమీ సర్కిల్ ఏమి ఇచ్చింది మనకి, ఏరియా ఆఫ్ ద సెమీ సర్కిల్ ఇస్ పై ఆర్ స్క్వేర్ బై 2 ఈక్వల్ టు 1925. మనకి ఏం అడిగిండు, పెరిమీటర్ అడిగిండు, పెరిమీటర్ ఆఫ్ ఏ దట్ అడిగిండు. సో మనకి ఏం కావాలి, ఆర్ వాల్యూ కావాలి ఇందులో. సో ఆర్ వాల్యూ కావాలంటే పై ఆర్ స్క్వేర్ బై 2 అంటే ఫస్ట్ పై ఆర్ స్క్వేర్ 22/7 ఇంటూ ఆర్ స్క్వేర్ బై 2 ఈక్వల్ టు 1925. సో 11 టూస్ ఆర్ 11 టూస్ ఆర్ 11 వన్స్ ఆర్ 11 ద 8 రిమైనింగ్ 82, 11 సెవెన్స్ ఆర్ 11 ఫైవ్స్ ఆర్. సో మనకేమొచ్చింది, 2 2 గెట్ క్యాన్సర్. సో మనకేమొచ్చింది, ఆర్ స్క్వేర్ ఈక్వల్ టు 175 ఇంటూ 7. ఓకే, 175 ఇంటూ 7. సో 175 ఏమి ఏ విధంగా రాసుకోవచ్చు అంటే 25 ఇంటూ 7 ఇంటూ 7 అంటే ఈ 25 ఇంటూ 7 గా రాసుకోవచ్చు. అంటే 25 ఏం రాసుకోవచ్చు, 5 ఇంటూ 5 ఇంటూ 7 ఇంటూ 7. సో ఆర్ స్క్వేర్ ఈక్వల్ టు 5 ఇంటూ 5 7 ఇంటూ 7 అంటే ఆర్ వాల్యూ ఏమవుతుంది నీకు, 5 ఇంటూ 7 అవుతుంది. అంటే నువ్వు ఇక్కడ స్మార్ట్గా ఆలోచిస్తే నీకు ఇంత తొందరగా వచ్చేస్తుంది ఆర్ వాల్యూ 35. సో నీకు ఆర్ వాల్యూ వచ్చిన తర్వాత నీకు కావాల్సింది ఏంటి, పెరిమీటర్. సో పెరిమీటర్ రావాలంటే పెరిమీటర్ ఫార్ములా ఏంటి, ఇట్స్ 22/7 ఇంటూ ఆర్ వాల్యూ ఎంత, ఇస్ 35. సో 7 వన్స్ ఆర్ 7 ఫైవ్స్ ఆర్.
So it's 110, 110 plus 2 into R. So 2 into R, 2 into 35 is 110 plus 70 is 180 will be the perimeter of that semicircle. Okay. చెప్పిన కదా క్యాల్కులేషన్ అనేది ఫాస్ట్ గా ఉంటే ఏర్పడుతుంది. ఓకే నెక్స్ట్ దీని వాల్యూ ఎంత? ఇట్ విల్ బి 1 ప్లస్ 2 అండ్ నెక్స్ట్ విల్ బి 0 అండ్ నెక్స్ట్ విల్ బి 2 పవర్ 1 2 స్క్వేర్ విల్ బి 2 పవర్ 3 ఇస్ 8 అండ్ 2 పవర్ 4 ఇస్ 16. సో దిస్ మొత్తం టోటల్ ఎంత? ఇస్ 27. ఈ 27 మనం ఏం చేయాలంటే 7 లో చేంజ్ చేసుకోవాలి. బేస్ 7 లో చేంజ్ చేసుకోవాలంటే ఏం చేయాలంటే 7 తో డివైడ్ చేయాలి. సో 7 3 ఆర్ ఎంత? 26. 7 3 ఆర్ ఎంత? 21. సో 27 మైనస్ 21 ఇస్ రిమైండర్ 6. ఇంకా డివిజిబుల్ అవుతుంది, డివిజిబుల్ కాదు. సో బేస్ 7 లో చేంజ్ చేసుకోవాలంటే ఏమవుతుంది అంటే ఆన్సర్ 36. ఇది అండ్ ఇది. సో 36 ఇస్ ది ఆన్సర్. దిస్ ఇస్ ది ఆన్సర్. సో డివిడెండ్ మన కోఎఫిషియంట్ ప్లస్ రిమైండర్, కోఎఫిషియంట్ అండ్ రిమైండర్ ఇస్ ది ఆన్సర్. అండ్ నెక్స్ట్ వన్ 149 ఇస్ ఈక్వల్ టు ఎక్స్ మోడ్ 13. అంటే 149 అనేది ఎక్స్ ఇంటూ 13 కి ఈక్వల్ అంట. ఎక్స్ వాల్యూ అనేది 0 to 12 మధ్యలో ఉంది. 0 నుంచి 12 మధ్యలో ఉంది. 0 నుంచి 12. ఓకే నెక్స్ట్ అంటే మనకి ఎక్స్ వాల్యూ ఏమవుతుంది? 149/13 అంటే 13 ones are 13, 19 రిమైండ్. 13 ones are 13, 6 రిమైండర్, 13 4 are 52 అంటే అప్రాక్సిమేట్లీ 11.4. సో ఇక్కడ ఏముంది? ఎక్స్ స్క్వేర్ ప్లస్ 7 9 తో డివైడ్ చేస్తే రిమైండర్ ఎంత? సో ఎక్స్ స్క్వేర్ అంటే 11.4 × 11.4 ప్లస్ 7/9. సో అంటే 9 ones are 9, ఎంత రిమైండింగ్? ఇక్కడ 2 ఉంది, 24. 9 2s are 18. ఎంత రిమైండర్ ఉంది? 6. దీని ఇక్కడ 6 ఉంటే ఇక్కడ కూడా 6 ఉంటుంది, సేమ్ కావాలి. సో 6 × 6 ఎంత? 36. 36 అనేది 9 డివైడ్ అవుతుంది కదా, 9 4 36. అంటే మనకి ఇక్కడ ఈ టోటల్ నెంబర్ అనేది ఎక్స్ స్క్వేర్ అనేది 9 డివైడ్ అవుతుంది. ఎక్స్ క్యూర్ పైన అనేది 9 డివైడ్ అవుతుంది. సో ప్లస్ 7 ఎక్స్ట్రా ఉంది అంటే మనకి రిమైండర్ ఏమొస్తుంది? 7 వస్తుంది. దిస్ ఇస్ ది ఆన్సర్. ఓకే ఓకే దిస్ ఇస్ ఫ్రమ్ పార్ట్ 1 వీడియో. ఓకే నెక్స్ట్ పార్ట్ లో రిమైనింగ్ క్వశ్చన్స్ చేస్తా. ఓకేనా? ఓకే చూడండి ఒకసారి నేను ఏ విధంగా చేస్తున్నా, ఏ విధంగా క్వశ్చన్స్ ని ఎంత ఈజీగా చేస్తున్నా, ఎక్కడెక్కడ మొత్తం మల్టిప్లై చేయట్లే, ఏ విధంగా మల్టిప్లై చేస్తున్నా అనేది కొంచెం చూడండి. ఎందుకంటే మీకు చాలా యూజ్ అవుతుంది ఎగ్జామ్స్. ఓకే మీకు నా వీడియో నచ్చినట్లయితే ప్లీజ్ కామెంట్ చేయండి, లైక్ చేయండి అండ్ మీ ఫ్రెండ్స్కి షేర్ చేయండి. ఓకే తప్పకుండా సబ్స్క్రైబ్ చేయండి, అది మాత్రం మర్చిపోకండి. ఓకేనా? థ్యాంక్ యూ. Bye-bye.